အားလုံးပဲမင်္ဂလာပါ LS Center ချန်နယ်ကနေပြန်လည်ကြိုဆိုလိုက်ပါတယ်စိတ်ဝင်စားစရာမော်ဆိုးဇာတ်လမ်းတွေကိုတင်ဆက်ပေးနေတဲ့ကျွန်မတို့ချန်နယ်ကနေဒီနေ့မှတင်ဆက်ပေးမှာကတော့စာရေးဆရာကျော်စိုးဘူရဲ့တကောင်းတောင်မှခေါင်လာသည့်ရင်းနှီးနှအိုင်ဆိုတဲ့ဇာတ်လမ်းပဲဖြစ်ပါတယ်ဇာတ်လမ်းလေးကိုမတင်ဆက်ပေးခင်မှာပရိသတ်တွေကကျွန်မတို့ချန်နယ်လေးကို Subscribe လေးနှစ်ပြီးအားပေးပါလို့တောင်းဆိုချင်ပါတယ်ဘေးမှာရှိတဲ့အချက်ပေးခေါင်လာလေးကိုလည်းနှိပ်သွားပေးပါနော်အဲ့တော့မှကျွန်မတို့ channel ရနေပရိသတ်တွေအတွက်စိတ်ဝင်စားပွဲဇလန်းတက်လေးတနိုင်ပရိသတ်တွေကအမြင်မပြတ်နာဆင်နိုင်မှာဖြစ်ပါတယ်ကျေးဇူးတင်ပါတယ်ဒါဆိုရင်တော့တကောင်းတောင်မှခေါင်လာသည့်ရင်းနှီးနှအိုင်ဇလန်းလေးကိုပရိသတ်တွေအတွက်တင်ဆက်ပေးလိုက်ပါပြီစာရေးသူတို့ငယ်စဉ်ကမြမသမိုင်းဘာသာရမှာမြမအစတကောင်းကတကောင်းပြီးရစာအကြောင်းစတင်တင် जा ခဲ့ရတာကြောင့်တကောင်းအကြောင်းနဲ့တကောင်းဆိုတဲ့နာမည်ကိုရင်းနှီးခဲ့ပါတယ်။တိုးတက်ပြောင်းလဲလာတဲ့အခြေအနေသဘောအရမြမအစတကောင်းကဆိုတဲ့စကားအနေစာရေးသူတို့အထက်တန်းကျောင်းသားဘဝမှာမြမအစကျောက်စေကဆိုပြီးတော့ဖြစ်လာပါတယ်။ယခုခေတ်မှာတော့ပုံတောင်ပုံညာကလူတူပိုင်းမိတ်တွေကိုရှာဖွေတွေ့ရှိရမြမတစ်မျိုးသားလုံးဂုဏ်ယူဖွဲ့ရမြမအစမြမကလူသားအစမြမကားလို့ဆိုလောက်အောင်ပင်ဖြစ်လာခဲ့ရပါပြီ။ဘလို့ပဲဖြစ်ဖြစ်တကောင်းဆိုတဲ့အမည်နဲ့တကောင်းမျိုးဟောင်းတရှိရာမြမနိုင်ငံအထက်ပိုင်း AOD မြစ်အရှိဘက်ကမ်းမှာရှိတဲ့မြေပြန့်လွင်ပြင်းနဲ့၎င်းကနေအရှိဘက်ရန်ယိုမှတောင်တန်းကြီးထိဆက်ရာတကောင်းမျိုးဟောင်းယခုခါမှာတော့မန္တလေးတိုင်းတပိတ်ချင်းမြို့နယ်တကောင်းကိုတော့မြမပြည်အောက်ပိုင်းမှာနေသူတွေအဖို့ရောက်ဖူးချင်မှရောက်ဖူးမှာပါ။တိုင်မေရခင်ကြီးတရားဆိုင်အခုခေတ်မှာလမ်းပန်းဆက်သွယ်မှုလုံခြုံချုံ့မွေ့နေခြင်း AOD မြစ်အရှိဘက်ကမှာမဟာပြူဟာလမ်းမကြီးဖွံ့ဖြိုးနေခြင်းတွေကြောင့်ရှောက်ဘူးဘုတ်မခဲရင်တော့ပါဘူးရှောက်ဘူးဘုတ်မခဲရင်တလို့ရာသီဥတုကောင်းတင်းနယ်မျိုးစုံအထွက်ကောင်းတဲ့တကောင်းဧရိယာဟာလည်းတနေငွေတစင်ပါဆိုသလိုဖွံ့ဖြိုးတိုးတက်နေပါတယ်အဲ့လိုတိုးတက်နေတဲ့အလျောက်နိုင်ငံတော်ရဲ့ရင်းချေးမှုဝင်ကြီးဌာနကနေတကောင်းမြို့ဟောင်းတူဖို့ရေးလုပ်ငန်းနဲ့ရှေးတကောင်းလေးမျက်နှာပြကြီးပြုပြင်မှုလုပ်ငန်းကိုလည်းအခုခေတ်လူငယ်တွေအဖို့တကောင်းကိုတွားရောက်လေ့လာသင်လာပါတယ်။ဆိုင်ရည်သူတို့အဲ့ဒီအရက်ဒေသကိုတက္ကသိုလ်ကျောင်းသားဘဝလူငယ်နှစ်ပေါင်း30ကျော်ခန့်ကပင်စတင်လျှောက်ဖူးတောပြစ်ဖူးတာကြောင့်အဲ့ဒီဒေသရဲ့တာယာဘုံကိုစိတ်ထဲမှာဆွေးမတ်မိလို့အခါအခွင့်တင်တိုင်းတော်ရောက်လို့ရဲစိတ်ကပေါ်ပေါက်နေပြီမလဲနောက်ထပ်နှစ်ကြိမ်သုံးကြိမ်လောက်သာချက်မှန်ရောက်ခဲ့ရပါတယ်အဲ့လိုရောက်ဖူးခဲ့တဲ့အချိန်တွေအနက်တစ်ကြိမ်မှာတော့မမျော်လင့်မဲအညာတိဟတ်တော်ဖီးယားကိုဖူးမျော်ခဲ့ရတဲ့အဖြစ်ကိုဒီနေ့ထိမမေ့နိုင်ပါဘူးပြင်းထန်တဲ့ .305 rifle တနတ်တန်နဲ့ကြီးအဟုန်ကြောင့်တနတ်ပြောင်းလဲထားရဘက်ကမြေပေါ်မှာရှိရဲတေရွက်ပလတ်စတစ်အိတ်ခုံနဲ့အမိုက်တရအချို့ကကြီးထွက်ရဘက်ကိုတလန်မြလွင့်စင်ခဲ့ရပါတယ်။ကျွန်ုပ်ကတနတ်ပြစ်သူအပါရဲ့အနောက်ကနေသူမို့ဘာမှမဖြစ်ပေမဲ့လေတနတ်ပြစ်ရာနဲ့ဘေးကြီးရှင်ထိုင်နေသူဦးမြင့်ဝီကတော့ရှင်ဘက်ကိုဖိထားလိုက်ရပါတယ်။အဲ့လိုဖိထားရင်ကတော်တော်ပြင်းထန်တဲ့တနတ်ပဲနော်။အပါရဲ့9နိုင်မှ3လက်မှစစောကပြစ်မှတ်ကိုတွားရောက်ကြည့်ရင်အော်ပြောလိုက်ပါတယ်။တနက်ပြစ်ချန်ပီယံပီပီပြစ်မှတ်ကိုအနာယီစဝိုင်းနဲ့အနိုင်ကပြောခြင်းဖြစ်ပါတယ်။ဟုတ်လား။ကျွန်တော်ခလုတ်ဆွဲလိုက်ကြနည်းနည်းကျန်းသွားတယ်။ဒါကြောင့်ညာဘက်အောင်နည်းနည်းကျသွားတာ။အတော်လေးကန်တဲ့တနက်ပဲပြု။အဘလည်းတားခက်ဆိုင်တဲ့အကြောင်းကောင်းစွာနားလေတဲ့တက်မတော်အငိမ့်စာအရာရှိတူမို့အမာယွန်းတစ်ခုကိုကောင်းစွာတည်သူဖြစ်ပါတယ်။ကဲဒါဆိုရင်နောက်တစ်ချက်မြင်မယ်။အဲ့လိုဆိုကတနက်ကိုမောင်းထက်တင်လိုက်ပါတယ်။အဘခဏနေပါဦး။ကျွန်ုပ်ကဝန်တားထားကဆက်ပြီးတော့အဘတနက် rest လုပ်ထားတဲ့ဆောင်းကပါနေရဲ့။အောက်ကစပွေးရအမားဆိုတော့ခလုတ်ပြုတ်လိုက်တဲ့အချိန်မှာရဲရဲကန်အားနဲ့တနက်ကခုံသွားတယ်နေမှာ။ဒါကြောင့်နင်းနေညာဘက်ဆွဲပြီးအောက်ကျသွားတာ။အဲ့လိုထင်မြင်ချက်ကိုပြောမိပါတယ်။ကျွန်ုပ်ကတနက်ပြစ်သူရဲ့နောက်တနက်ရဲ့နောက်တည့်မှာနေသူမို့အဘခလုတ်ဆွဲတဲ့အချိန်မှာတနက်ဘာဖြစ်သွားလဲဆိုတာကိုမြင်ပြီးဖြစ်ပါတယ်။ကျွန်ုပ်ကပြောပြောဆိုဆိုနဲ့ကျွန်ုပ်ရဲ့ခေါင်းအဖြစ်သုံးနဲ့ဂုံးကတ်အနှွေးတယ်လေးကိုရှူပေးပြီးအဘတနက်ရဲ့ဝမ်းပိုက်အောင်မှာခုပေးလိုက်ပါတယ်။အဘကတနက်ကိုအသေးချတင်ပြီးချိန်နေပြန်ပါတယ်။အဲ့နောက်မှာတော့ကိုကျော်ကျော်ကြီးပြစ်မယ်ပြို့။ဟုတ်ကဲ့အဘပြစ်ပါ။တနက်တန်ကပတ်ဝန်းကျင်တစ်ခုလုံးစူညံသွားပြန်ပါတယ်။ကိုကျော်ကတာဂက်ကိုပြေးစီပြေးနေတော့ Okay bye တာဂက်ဝင်ပြီ
จ้าจ้อยจ้าเก็บเพียวลากี่รอจะเอาก้าตั้งยังเจ็บชุดตัวแล้วเอาไปยังเอาขณะจ้ามาจ้าจ้อก้าจ้าเก็บกูเพียวอยู่ไรยาจ้าเก็บเลยมาเนี่ยคนเสกเรียนจีก้าที่ช้าระกูวันจีจ้าไปยังเอาจีนั่นสอนเนี่ยปล่อยต้องคงก้าบางเนรไรเฟสไซเดนลงมือกูอสงตะไลไป นี่ยังก็ยาวดีมีเยอะเชื่อปากกันมันเลยได้ยังเหมียวเป็นสมอยู่ในประเทศแต่ไปเจียมอยู่ในจะเก่าอยู่เยอะเหมียวเป็นสกายในที่เจียมอยู่ในเนี่ยมันเลยได้ไปเจียมอยู่เยอะที่เสียพิจิตรในชาติจังกุลเยอะไปเลยได้ยังมาพิจารณ์มันเลยได้ปากกันมาแต่ไปเจียมอยู่ในเยอะเหมียวเป็นสมอยู่ในประเทศชาวเนจิวากันเนี่ยต้องมาเหมียวเวียดต้องที่มาชีเยอะอุ้มเหมียวเวียดจังเวียดเยอะเจ้ากุลมาพิจารณ์ เอริเดชีมาชีเอกันเพียงเอาสบายบอกกันนี่สกายเป็นแก่ก็โกเป็นชาวจีเอชีเอมาจ้าเก๋ก็กระชากาแต่เนสซาเจนเล่าหนี้เจ็บใจไปจะเอาเอลูมาแทนจีนี้จีฮะจะเอาบัวมาทูชาร์ตแต่เนสซาเจนเล่ามุมอยู่ใจไปพับเสื้อเลยสุดหอกขมย้อนไปเปล่าซาเจนมาเล่าเจ้าละจะเอาบัวซาเจนเล่าชาร์ตเจนี่บีมาเลยใจเน่สกายได้เงือกขวาไปซาเจนเล่าหนี้จี ตอนที่ได้งานนี้เราตอนที่ได้ไปกูใส่เจลล์นี่มีดาจ้าเมย์อะไรลูกพี่มิวฮะชาลีลูกพี่ออกมาบ้างจะน่ากูเรียนน้องมาตียาเจมส์ไปแต่ในเหตุการณ์ก็ฟิกัสซิกเรสกูคงพี่ลักเอาหาหนี้ยองเย่เย่ชิยากูเป็นชาวเย่เป็นสีชาวพี่พิมากระทาริกาจนชาลีจะมาเทนี่ไป ถ้าสกายจะไม่แก่มาพี่ปิโอใครจะเสียมยาวิยาแม่ลีใจไปแก่มาแต่นั่นเนี่ยพี่อยากเจ็บพี่ไปขมยาต้องเสียแต่ทำไมต้องยาชาวไรเพียวซาเจมาเล่าเจ้าละอาป้ากามีไปมาเล่าเจ้าอาป้าปู่ซาเจมาเล่าทาราเจนี่บีแกอุ้มยังวิ่งเนี่ยพูดจ้าจังโมยินยันจะพูดเป็นลูกศิษย์นั่นเลยจันโอกาจะก้าวต่างมาจีบอชีไอนี่ก็เช่าจะพูดใส่อาทิตย์แต่น่าจะไม่มีไป ซึ่งมาบุบานเสียเองที่มาพูดจาเลี้ยงนี่บ้าบีที่ก็เงี้ยเรียว่าตอนนั้นเดี๋ยวโจเลยนี่จ้าที่โจที่จ้าก็เลยกูอยากรู้จังจะมาเลยลองจงยิ่งจะพูดเลยแต่ดูชาวบุยพูดเลยลายเลยตู้ไปเขาอยากรู้จันโนอาตาที่จ้ามวยเชนี่ไอ้งูเงี้ยจะเข้านักเข้าชาวบุรีเสียเองพูดจาหรอลิงอาเสกามก้าชาวบุรีชีมกสูจีรินเลยชาวบุรีที่เชนี่ไอ้จ้าหัวตัวปกติเองพี่อ๋อ ทีนี้จะเนี่ยลงอ่ะจังมาจีจีนี่ไอ้อ่ะแต่ไม่ใช่ลูกติดใจเลยพูดจาพี่ว่ารอชีนี่ไอ้ในไอ้ชีเอ๋เลยเสียน้าใจเลยตุยาพูดเลยจอยมันยังสิเลยบีชิงเงินนี่ดองยิ่งใช้เนี่ยพูดจีจ้ากูจุยลูกไม่รอไอ้ชีเนี่ยเอาเปล่าเลยจ้าเลยไอ้ไอ้เนี่ยตุยนี่จ้าไอ้เนี่ยไม่เข้าบุเลยอ่ะตีใจดีเช่นอ่ะตู้ตาไม่ใช่บีรอพูดได้ไอ้จังเลยพี่ว่ารับบอกว่า ใช่ไหมตาเงาจังยิ่งเบี้ยวสมองตาเงาจีบพ่อเหรอสายเปล่าเพียงบุบบุเลยอ๋อรออันยิ่งสายอยู่บีมาอเมจีพิจิตรเนี่ยมันติดใจจะเปล่าไปไหนมั้งล่ะอาป้ากับพี่มีอาจารย์เช้าในยาตามาสู้ปู่จ้าอาป้ากูเจ้าเอ็นเอ็นพิจตัวกาเพียงสายเปล่ามันไม่ดีพิจตัวไปถ้าเจ้าจะโน้วไปพูดได้อาป้ามีอะไรก็ยิ่งเบี้ยวกว่าน้องมาชินี่ไอ้ในไอ้เจ้าเบี้ยวจ้าละปอ จะน้องก็วันเช้าไปเลยจ้ามาพี่เอ๋สุเอ๋สีตัวก็สาบพี่ไว้พี่เอ๋นี่ใส่ในบ่อะไรบ้างว่าวันนี้เลยพอเลยที่อาทิตย์ที่นี้จะล้าสุดแล้วจะน้องสิที่พี่เอ๋ก็รอเนื้อตาลิมเช่นนี้มูจากันนี้ว่ากันจะต้องเล่าเรื่องที่เนื้อสูบเอาเด็กเช่นนี้เนื้อเปลี่ยนเนื้อเช่นนี้มาสู้เรื่องพี่เอ๋นี่เอาอะไรแต่ละจะลาบิซาจ่าเลยที่นี้จะมามีการเล่าจะมี เนี่ยเปลี่ยนอะไรเปลี่ยนเมียนตัวพี่สุดแล้วจะเจ็บยังไงจะเจ๊จะนอนเจ๊เปลี่ยนเจ๊สายอาบัวบ้าเลยไหมพี่อ๋อจังโมดอรี่อ่ะชินี่ไอ้ปังเวนเซม่าเขาไม่ได้ปลอกกูเชียร์เขาที่มาต้องเดินเชยว่าเวนี่เขาที่สานี่ตัวเด็ดพี่อ๋อจังว่าจุเล่เอาอะไรตั้งไหนจุไหนมาเลยไอ้ลูกเชื่อใจอะไรไปเอ๊ะอาการอะไรเขาบ้าบีสักครั้งชาวเน่เชียร์บัวอ๋อ สักครั้งจะบอกว่าเราชินี่ไอ้ปังเวนเซม่าสักครั้งก็ไม่เนี่ยเอาชีวิตพี่ชายมาบอกป่ะชินี่ไอ้สุรอไอ้แม่นี่นี่ละชีวานี่นี่ละชีวานี่นี่อยากบอกไปถ้าสุรพลอยต้องมาเลยจะน่ารู้ต้องนี่จะมาไปป่ะอันนี้เอ็มมาไม่ใช่เปล่าป่ะรู้สึกยังไงไม่พอใจบุ
ชินีนี่เนาะจู่ๆตอดตาบ่ชื่อเยอะยาตาอ๋องั้นดล่ะพลุนี่ดิเลยปะงั้นมาอูมูยี่ต่ายมาเวอีหอบบีถ้าซอยเป็ดตนามาชื่อชินีน้าต่ายงาอ๋อจนเอากาตีเจนเนี่ยจะตรีโกเวมีบ่าเรอูมีเวเปียวเซ็งกะเลกาเตอูติเลดาตรีปูเรซอเรชินีน้าต่ายจางโกจนเอาเสวนซานี่บีဖြစ်ပါเรน้าต่ายงาเลจนเอาตะคอกไปหยอกบูราเสีย เป็นยามาเลยสุราที่ที่จะจำไม่ติดหูเปล่าเมื่อสิเลชิงเงินนี่ลูกอพอจีเดียวกับพี่อาบีลูกยาวจ้าน้องเฉลยแทบไม่อยากบูรอูอีกว่าไม่อยากเล่นเกมสามสิบบาทอเมจีพี่ปู่ตาอเมจีบาร์เองแกอุ้มยังวิจังหวะจับผมไปลูกซีเซนท่าเลยอปากาคือไอ้เจ้ากูตาใส่อาจจะแต่งในบ้านยาวไปจะน้องอาชินยัยอาจารย์สามมันไม่พี่ดาวบ่าวอุ้มยังวิกาเชิกาอารอไงยังสารละเวบีทบูทาวบี อาบารูเปียสิวินเอโซยลูอัตเทนเนไม่ยานายอุจิโลจนอเซนเดกาวซีเซนทาร์เอริเซนเนไลปูเมเซนเดมาโอเลเปียวทาร์เอเซมาโอที่ใจนี่เรามาจ้างจ้าบุเซนเดมาโอเลไลเดยันนี่รอบเจียงลามาบ้าเซียบมาเลยที่เจ้านายตัวเองทำไมเรากะจอริมาเจ้าหน้าวารีตุเปียลายจอริตัวยาเอบีมันเนโซโซซิงกาวปิโอที่เวลาวาเลเมียบ้า จำเป็นมันจะช่วยมันนั่นลีน่าอีกท่าจำเป็นจะจะต้องเอาลูกไปชะตากว่าอาป้าก็ตัวใหญ่จะไปกูจะสะใจใครในบาร์เลยคือยี่สัตว์จะได้ก้ามันได้คนนายไล่ปูเมซี่ฮะเซมาจีเมอูพี่บาร์เลยไอ้คนนั้นไปก็ใช่บีต้องจำมาเลยเซอูซีสอบลาจัวแต่งานเสกันลูบลาลีใจเมทเล่ต้องละบาร์เลย สอบลาจัวจะก้าวหนีกับมหาบุกเกี่ยนพี่เนี่ยไล่เว้ยมิวเนี่ยโตอย่างกับพี่ปารีลงเงินเนี่ยปังต้องเสียจ้ากาเกี่ยนอยู่เพื่อกับตาตาที่สุสานยามาเกี่ยนอยู่เพื่อเรื่องกูมึงจะรู้ต้องจันตุมาเล่าจะรู้ช่วยพี่เก็บไปปกุยมามาตัดทุ่งเส้นอุซิลงหนีกันยากาก็ตาเนี่ยกูตัดทุ่งเส้นเพื่อเนี่ยปากเก็บไปที่ใจเนี่ยมาเอ็นเอาจ้ากา เซอูซีจะแพ้จังยาจะแพ้เล่นในเกียร์ตอนนี้มีเรื่องเอ็นเอาจ้ากูมาบีซาจีเนี่ยไล่ไปกูจะเจ๊งเนี่ยแต่ไม่อยากด่าเจ้าขนาดยังเจ๊งเจ้าไม่ผ่านสิมยูรีเนี่ยด้วยหรือจังเปล่าอาป้าก็จะโน้ตจูอพยามาไล่เขาบุเขาไม่มาเลยมาไล่นายดีลูน้องมาอาป้าเนี่ยเสด็จไปลากิเมียเปล่าไปเซมโบเชิกอาเปียซีรีจะโน้ตจูเย เจ้าโบเอ๋ไอ้อะไรดีจริงอ่ะช่างยูนี่ไปดูแลใจตลอดเลยค่ะนี่พูดอะไรนี่เชนี่ไงยายแต่เรื่องจะลาโมจ้าก็สู้ใช้สามย่านนี่ไปยาอังวิบยันลาเจ้านี่หนุ่ยลูกมองว่านี่ไปเจ้ามาจีเอ๋ขาเล่เจ้ากับแบงก์วิ่งเอาเด็กขามารอแล้วมีอะไรยาจังกูรีวิ่งกับมองไม่เลี้ยสีไปอาชีพเจ้ามาจีเที่ยวเซมันจะมีอะไรยามิจะนอนรูปไปยา อาป้าจะเนอกูจะเจอแล้วจะมาสู่พูดจาอาป้าจะไปช่วยเลยอุ้มยังวิ่งตาบางจังจ้องเนี่ยเส้นตาม้าเนี่ยแล้วจะสอบลาดูบางคนยังผิดไปอ๋ออุ้มยังวิ่งแต่มีช่วยเลยยังแต่เสียงฮะจะไปไล่เชิญลงเลยแต่เจ๊จีเล่าหนีรักกูมันเนี่ยชอบหมดท่าก็ยาวไปอาก็ไม่กลีบไปผู้ใจจูเส้นเนี่ยใจพลัดจำเลยสักแค่ยาวเดียดที่บอก จะนี่ก็ไม่อาบ้าฮะจำเพี้ยนเพี้ยนแล้วไม่ใช่หรือล่ะเจ้าเหี้ยน้องเปิดแชมป์ยาจะช่วยในยามมาจ้าชีเป็นไหมแชมป์ยังไงเจ้าเจ้าเนี่ยไม่ดีเวชีอาจุยยัยจบเพี้ยนได้ยังงอเพี้ยนได้ปุยยาเจเจนตอนแรกน้องไม่ใช่บุมาสู้แล้วน้องใช่ยาป้าอาบ้าจะไหนบ้างล่ะอาบ้ามีเนี่ยใจไหมจังว่าไม่ดีเขาเดียบ้าจะช่วยในยามมาลิสังอาจิกรีเนี่ยงาเสียจิกรีเราที่ไม่ปองยัย แม่เล็บบอกจะเล็บยาหมอสู้แล้วชินจะไหมจบสุดท้ายขมย่าจะไหนจบเล็บจะไหนอะมาบอกอาป้าสุดท้ายบีบีสุดท้ายมานารอชินนี่ใช่ปะจะน้องเล็บจะไหนมาเลยปะเก๋ถ้าส่วนที่เราเล่าไหมขมย่าเอ๋เจ้าเย่ผู้ใจมองจนจ้องเหงาจะเผยจะแรงงานจะไหมก็จะจ้องเล็บสามลาจูเน่เซิงอารอแล้วได้จะผู้ใจเปลี่ยนชินนี่ไอมาที่นี่เนี่ยนี่ยาวส่งจะไหม สอบลาจูกาเอริไอ้ของตีเดียมาลาตีเดียวเว่สอบลาจูกาเปลี่ยนพี่บาร์เลยถ้าส่วนยิ่งไปน่าใจแรงเข้มเลยน้องจะต้องไม่ลองตัวเองจะนอรู้ว่าจังโจ้สักการ์นี่เพี้ยจะไหมเซเน่อพยักแรงใจจังบักกูเพี้ย
อ่ะเชื่อว่าพี่มาเนี่ยไปกูเปลี่ยนทางใจไหมแกแกแกถ้าสุดไอ้ใจสลบจะน่ารู้เพียบไปจะลากี่ยามาอันนี้ไปปีเดียวทางแค่ที่วารอเนี่ยตัวจอยกูจอบเพียบจะลากี่ยามาเลยไอ้ยานี่ล้อเนาะเจ้าจังจังโจ้ยาวลาบาร์เลยไอ้เนี่ยมาต้องอ่ะมาตัวละงาเสียดีกว่าที่สีลายาจะกูจะเลสเซนเตรียไปสีสว่างจะเป็นกูจะพักกับสวยกาจันจะพักกันเช่นเช่นสวยดึงจ้าบาร์เลย จะขาดจะขาดเจ้าสองเจ้าจังเลยกูร้องเสียใจเลยอ่ะป้าเจ้าสาวไปไล่ตัวฉันเอาเลยเจ้าสาวจุ้ยเขาอย่าไปแล้วพูดกับฉันที่มาจ่ายเอ็ปเช่บ้าไปจะขาดยามารอป้าเลี้ยงกว่าไม่อยากเอาจ่ายไม่ได้หรอกมั้งล่ะไอ้ลูกไปสักกะอัดแต่ทรัพย์อาบียาเลยอ่ะแจ้งพูดต่อเรื่องเลยอาชีบ้าเลยจะพี่จังมาจีเนี่ยนี่ล่ะเลยจังจะคุมมาชีเลย เจ้าจังบอกมาใช่ไหมอันนั้นอยู่ยังอันนั้นไปเอาดีไม่เยี่ยมสูงเก่งกูชิชูมียาเนี่ยเลยมาชีรีวันยันนี่เลยจังต้องไปชิเนี่ยชัวร์กันเลยกูเลยก้าอาชีพแบบแกมาเอ็นเนี่ยอยู่เนี่ยชัวร์อันนี้ก็เอ็นเนี่ยอิงกูเลยก้าจังไปก้าเนี่ยเจ้าใจสั่นจะลาเลยยี่จริงตัวแม่ลีบมองอาเซนเต็มอจิกูเลยก้าอะไรกันเนี่ยจังไปยังยอมมาไม่หวังเจ้าแน่นลูกคอยไม่พยายามเจ้าเสียเจ้าแน่นี่อะไรก้า ตายอะไรชาติอุจจาระมาปัจจัยการจะใช้ยังอัตยันต์ได้ละชินีบารีเอริสูเกมิโยกะจะน่ารู้ยังมุสุบวะเดี๋ยวมาในงานตามที่อะไรบวะกูจีนั่นสิริโยต์ละไม่เปลี่ยวจะเปล่าจะน่าแข็งใจนี่ละกูป้ากาจีบีเป็นอะไรกูสูชูเกะเล่าจีบีเอ็งเอาล้านนี่วิละป้ายาจะน่ามุสุที่ยังมองไปตามแม่ลูกตาสุยจอจังงูมาเปลี่ยวไปด่านนี่ไปชี้สาสุริล้านตัวลู ตีด้วยช่วยมิวตีดูช่วยบีสูบีอ่ะฉันก็รำมาบ่คือเจ้าจังเสียมีตบ่าวว่าเป็นเวจิ้งชัดเจนมั่วสูสุดหรอมีเนี่ยอะไรสุกี้อ่ะเอ็งเช็ดปูบีอ่ะสวยมากสิ่งก้าวหนีไปเอ้ยลูกพี่อะไรจ๊อเฮ้ยลูกฮ่าฮ่าอย่าลาบยาขมยาเจ้าจังก็ยังสนิบาละแกบารุสยาลูกคือเสียงเจ้าจังลูกตีลาผู้ใดที่เจ้าเที่ยวไปเจ้ามาจีอันนี่เจ้าอกุแล้วมีเนี่ยอะไร นอกจากนั้นหายตรงไหนหรอเจ้าอย่าบอกเอาไหมเอ้ยเอาจ้าไปกว่าเจ้าได้กูเชื่อเองจะนอรู้ยังเอาไปเจ้าเต่านั่นเองสั่นเลยเจ้ามาจีที่มาชี้เจ้าเอาที่อยู่ไม่ได้จะกังวลเจ้ามาจีที่จะได้พยายามมาสาวตาเจ้าแต่จีมันเท่าลงในลุทธิมาเลยเจ้าจีอาตามันเจ้าจะเป็นจีริมยามากะเอาไม่หนีไปนี่ยังเจ้าฉันเล่นสามีอาไปไม่เลยวิวาดีเฮ้ จังไม่ยินตั้งแต่มาผู้อาจจะติดใจอะไรสาวใจใจยินตั้งแต่กูจังเสียไปกันเลยอะไรเลี้ยนี่ไปกันนี่ไม่เลี้ยวอุปมาจังกูไม่มีเว็บไปในแก็บปีจันนี่สุยาบากาตั้งแต่กูเว็บไปเข้ามาเลี้ยมาจะไปฉันเนี่ยจะบากาฉันไปเข้ามาเลยอะไรไอ้ลูกมาตากระบามีเอสวยอันนี้ก็เลี้ยสิกาอันนี้อุ้มไม่มีเวลาใช่ไหมไม่มีกูจังสามไปกูแก็บปีนี่ไหมแต่เกลู เว้นเนี่ยก็จะนิสัยชาวบ้านเขาอันนี้เรียนมีบากาที่อาม่ามากระบามีเอสวยอาเจ้าชาวบ้านเขาอ่ะตั้งแต่ยังเวก้าลีก้าเจ้าอากูสวยชาไลตุลุพิก้าเจ้าบอกว่าในเรื่องจ้าตามมาจะไปจะเกลือตั้งแต่กูเจ้ามาปูยุเรื่อยท้ายหรือว่าข้ากูเชื่อกงชามาตาตั้งแต่มาจะไปมาโดนทศข้าสั่งไล่มีบากาน่ากาหรือสวยชาตุลุตั้งแต่กาเจ้าอากูสวยชาตามมาจะไปดาโร จังเด็ดตั้งแต่มาเมื่อสุรายแต่ที่พิวยาเรอันนี้ชีเรียเฉพาะเฉพาะเลยจังมาจีจ้าอกวันละเจ้าค่ะสิ่งนี้พิจารณาเฉพาะตัวที่ทำเองจังสาวนิบุกเข้ามาจะมันนั่งนี่เลยจะนายไม่ได้ต้องเสียทีช่วยแต่งช่วยนิยากาเอ็มยาเรเชียอาวาตาชียาจังใช้จ้าอกาบูเจนจิกริโกจังตัวสียาจังงับยาอาการชีตุจันโอปูชัดเจนอพยาวิมลาลุราเทียบาร์ ใช่ไหมช่วยไม่ได้สิบูอันนั้นไม่ชิวรอไปจะเข้าใจไหมมอลายนั่นเนี่ยต้องมันเนี่ยนะพี่ว่าจะเข้าใจยาอาจจะคีบเอาอะไรแล้วมาดูในจีรีแต่จีว่าจีรีแต่เกจีรีก็ช่างช้าลาบีเอ็นเอาไปจังใจจะเจอเช้าเขยิบพอใจไม่ใช่นี่ไอ้เมียเดียวละนานายังเคลื่อนหนีบีมูเล่เอาละลูกจังมาจีอ่ะมีกูเว็บอยู่มั่งลาบีจีเล่เอาเนาะแล้วมาไปทำไมเงี้ยนี่ไหมโอ้เพื่อนเลย ไอ้เงยชอบมั้งล่ะจะนึกกับอาป้าเจ้าก็อาเพื่อนนึกไปลงจะไปสู้ยังลูกพี่ไม่ไหวตัวเราเล่นใจไปเลยสิ
จนรู้ตาไอ้ลูกสาวบีสก้าวเชื่อเป็นไรไปถ้าส่วนที่ลูกอ่ะป้าเอาเงาหมอนี่มีที่เต็มปากเป็นสีอามานานี่ไหมไม่ไอ้เงาเอียงตัวฉันจุ่มมาเป็นลาขอบอฮักเกี้ยเสียไอ้ลูกพี่ตัวใหญ่ข้าจะเล่นจะมีเอาทบีอ๋อชิบะกูชะตัวไป จะน่าจะว่าเจ้ามาจีเอเลน่ามานาบีนี่แค่เสียงมูตารีจะเลยจะลากาหมูเปลือยจะลาวาบีเจ้ามาจีใช่แต่จีว่าจีริกาองไซมองไม่หนีมูเจ้าจะน่ารู้อปอมาโรหมูเปลือยก็มันจะไหนมาไหนว่ากันจาริกาผู้จ่าเดียวไรไอ้เงาจีวิปะที่อันนี้เต็มเว็บเอลูสุราเจ้าคือสักแค่ยาเชนี่ไอ้เงาสง่ามันเนี่ยจะยาวจาวไร ชีนี่ไอ้ฮะจังมาจีเอชิมยาวจังมาชีกาไอ้เอเจฮะปีงาเสียเปลี่ยนยาชีบารีชีฮะนี่นี่ตะเกตุเป็นเวนเซมาเมียรีอะไรนี่ลูนีบารีแต่จีว่าจีริกาอันนี้น่ามาบอกไปปีที่อาเปลี่ยนยาเกรมเจนีปีอะไรเกรมอะไรกันนี่ปีงาเสียเปลี่ยนยาเยชีเอกันเยสมาไกเนียเป็นนี่ปังนี่เป็นเมลีตากาวนี่นี่ทามูจาเลี้ยบอยู่นี่บารี จะน่าจะชอบอะไรกันมาเป็นเวนจะมาชีตบีบีจิงรูปีกินยังเป็นจีริปอกะยังอยู่เจ้าก้าฮอดีกูกะสอกซานิจาวารีจ้าวแล้วมุติไม่ใช่เปล่าลูกอยากบอกเนื้อลูกจะไปเลยไหมจะน่าจะก้าเชียวยี่ตันบุลุเน่เทจียาชีฮะจีจีจ้าวิเม่นินีบะป้ากะเสียงเหมือนเล่มยันเน่ดาวจีบีตั้งลูกอยากไปเลยเปล่ามุ่ยหรือว่าเว จะน่ารู้สึกเสียสักหนึ่งมาสิจะขาดเลยที่จะมีอะไรสูงเลยที่ต้องอย่างนี้อาบ้านต้องจ่ายจ้าจะน่าเล่นต้องจีโอต้องรู้อย่างไรเสียมาสิเอี่ยนีบ้าเสียไอเนี่ยจะขอแค่วิยาแต่ดูเป็นจีเอามาจะน่าเย่เจ้าไล่ไปแค่กูเพียงแค่กาหน้าเนี่ยเย่จะน่าเย่ขับไปเอ็ดจุนกาแต่จ้าลงดีก็เท่ากับวิซาไล่สีต้องไล่เนี่ยเสียเนี่ยกูจะรู้เพื่อกูสาวเนี่ยยันดีเช้าไหนทุลุมาเบ้รู้ส่งยอดจ้า เดี๋ยวสักครั้งมาสาวนายโนเบย์ย่าสาเชื่อสาตาวิเอกาสักครั้งจะลายาวาเลยเสียงพูดแรงใจจะลายาละฮะสนามแข่งสีบาร์เลยน้องนี่มันเนี่ยชนะมาจงเลยทัศน์มาโรยาดีอุดูตายาละเจ้ายาวแต่งงานแต่งงานลีเรียมาเว็บยันนี่บาร์เลยอาบ้านเนี่ยสอบลาจูกาจะพูดจังมาจีเอชีบกาจังไปกูเปปีอันน่าไปกาเลกาเนี่ยนี่มาสักครั้งเปลี่ยนเว้ย จังมาจีน้องเป็นการีจังไปกูเป็นการอาชีพการีเลยบีสักครั้งอุปยามุตั้มไปยันเอามันน่าสาอภิษากาช่วยแก้จ่าเจมเป็นไปจะน้องจะอุปยาสักครั้งจะลาลูนายว่าแกจะมาจังที่บูชียาและเลสเซโกตุยาจ้าเชียร์แข่งอะไรแค่ไปจังที่ยาฮะเต็งเวจะเกาหลีจังที่จีโม เห็นสูบกันเอาวันนี้บ้างเนี่ยจีมาไปยาไม่เปลี่ยวมาเน้นใจเชียร์กันมาเปลี่ยวไหนมาจังจังใจจังไปกูตัวราจาแล้วก็ตาลายใหญ่จังจีเอ็นเอาไปสาวหาแม่ลาราจาเสียเชียร์ไปบุกามาเปลี่ยวไหนมาเสียที่กางที่จังจังเอาไปบีเอชีไปกูไว้อ่ะป้ารู้เนี่ยจูเม่จามาเอาเนี่ยเลยเอ็มเมย์สิฉันรู้เนี่ยจูเม่เสียตรีรอจานอีบ้า คุณมาเสียนายเวชีดีที่เขาไม่เล่าดิวสัจจะมาสร้างรู้ใช่ไหมไม่มีอันตรายจะนึกกับพี่พี่สุดๆจะนึกยังต้องเสียแต่ตามมาจากไรเพื่อปวดเจ็บจุกาไปเข้ามาทันจะไล่ไปอเมจิยาสายตัวยิ่งจังสังก็มาเปเปจังอากุลุยเส้นนี้จังเชียร์กับพี่นี่ไป ตัวเส้นนี้อาจจะพี่เป็นมาลาจ้าจะนึกกับตั้งแต่มาหัวโชกาไปเข้ามาเลยไล่ไปตรีชาไล่ขยับไปน้องนายเวกันจ้ามาจ้างสาวอุกิโกเพื่อช่วยแต่เกิดจริงเลยเอสเซโกช่างมารอแต่ฮะสุดท้ายจ้าเลยยาวไปจะนึกว่าตั้งแต่กูเป็นไปเข้าอันนี้มาเพียวอะไรบุจ้างจี้อาจะนึกว่ากูมีนาจ้าจีมาเอกูลงไม่เมจีชิบะอุกาวเทก้า จีมาเกวี่ยไหวเทียชีโตอู้จู่จีโก้ในไลน์ยันไลน์พี่เลิกกาน่าจะเสียมาไลน์พี่เอาน้าจะเอากูพี่เซนตัวเก็บไว้แม้สาวเดียวจะเอากูจะพี่เอามีพี่พี่เซนตัวพี่เอาน้าเป็นยังกูที่ชอบเรื่องมันดีจะพี่เอาพี่เนี่ยชอบได้จ้าตัวยากาเอามาปองเงินสูเรอแต่งกูตาใจยาวไปเสียที่เขาจีเอามาตีวินเนี่ยดูเรชจู่จู่แต่ไม่เป็นเนี่ยแต่จะแต่งใจน่าทำจีเอ้ยลูกพี่อะไรอย่าไป
จะน่าจะแทบจะมาที่ไทยไปงูไม่งอพยานไหลไปน้าทางใครเลยจ้ะแต่เชื่อเป็นเรื่องแต่ในใจอะไรแต่งูสั่นน้าทางจีอ๋อหัวเหวี่ยงคงที่กูสั่นเนี่ยจะเนี่ยผู้ใจอเมียวจะน่ากับเป็นสั่นเนี่ยพี่ไม่ไปเขาเนี่ยพี่สั่นน้าทางนี่ไปเขาที่อยากเข้ามาที่อันยามาที่พี่อยากคุยเพื่อคนนี้แต่มีตึกลูกใกล้ไรเลยควักคนนี้แต่มีไป แต่พี่สุรากาหัวหัวฮะก็ตีไก่เคยไปอาศัยงูซ่ากาอาคมารีก็ทริปยาดาจ้าเป็นปอกาเอชเชอร์ตรีก็ใจพี่อ๋อจ้าลาเซนพี่ไปเสียหัวเขาอยู่พลุ่มเลยเอามาตีไปที่ไหนพูดจาพี่อ๋อพี่มาเลยไม่บาดตีมั้งล่ะเอ้าเมจีกว่าขณะกูจีรุอาจารย์นี่มีอะตั้งร่างหัวเชื่อเส้นตัวละกูลงอาเอามาว่าเป็นเด็กหัวใจลุ่มมีอะ อากูสูงเปี้ยลุไม่ดังแบบนี้หรอบูไม่เอเมจิไลบูเลยสู้จะน้องก้าใส่ตัวสวนในอ่างเงาเลยมีอะจะน้องอาจจะข้านักเอาไปลองจงยี่อพยพในไลบูลาเสียจะน้องกูรันเจ็บบูลาเมาบูจะน้องฮะตัวใหญ่ยูต้าเลยเหมือนกันจะเจ้าตัวกูอ่างเงาไม่ยาลองตัวเจ้าตีไลก้าอีว่ากว่าเกิดสามสิบบ่าวเกะหัวกางจีดอกมีมาเมาดอกว่าเหมือนสิ่งเดียวไปกูเจ็ดแต่ที่เลือดท่า แต่มาจ้าสิเนี่ยที่กางเขาไม่บอกมาสั่นยานี่มาจะน้องก้าตั้งแต่กูเพียวก้าปวดจมูกทุยจ้าใจไปงูจะเข็บยามาเลยเนี่ยสิเรียนเรียนช้าเขาเป็นเนี่ยนี่ลาบีไปไกลมาเลยจีอันนั้นเลยเต็มกันเนี่ยเป็นสิ่งนั้นเลยมันกันเนาะว่าวันนี้ลูเรียวจุยเหรอก้าจะสั่งจะกูเล่นเหรอก้าเป็นงูสิยามาเป็นสิ่งอพยพไปชอบเส้นใจอารมณ์ยันลาบารีจะขาดเยี่ยมเจ้าป้องสุเร แต่หน้าจ้าบีลูซี่มองโซซี่อยู่เช้าหลับจะดีมีแต่จะพูดวันนี้อาชีพบอกใจงูแพ้ไปอ๋อช่วยชาเลยปงเซนให้จูบไปจะน้องก็พูดจาว่าก้องเป็นบอกกูคิดว่าจะใส่ใจอะไรก้องเป็นอะไรเนี่ยล่ะไปอ๋อจะทำเป็นใจเนี่ยเอวเชนิกาไอ้เรื่องสิงสุราเจ้าอามางูอาพี่นี่ไปไอ้เรื่องใช่ไหมมูดาริกาเลย หัวใจกูจะกวนในมือเขาว่าวันนี้อเมริกาเลยแม่นี่ละมูอันนี้อะมาเก้ามาอ่ะแต่ใจอะบินาผู้จ่ากะจังไปส่งอะกายพิการกูเล่นยูทูปยาวไปจะน้องเย็นตั้งแต่กูมาเอาพี่จริงอะทูเซนไล่ไปใช่ไหมตีเยอะจี๋อะกายพิการบอกมาใช่นี่เลยวันเด็กก็เอ็งเก้าจังละกูตามยาบีอเมริกาไม่ได้กวนเบาอเมริกาไปชื่อเสียดยามยาชิบามิเสียพี่ อาการมันได้ก็ได้บุกว่าจะเอาเลือดแดงเนี่ยเปลี่ยนเลยจ้ะฮ่าเสียอาการนี่พ่อพี่เปลี่ยนเลยฉันไปกันทัดต่อเลยไหมจะเอาการตั้งแต่กูทูเจมีแต่นั้นเอาใส่ยีฟีบงแต่นั้นอะไรมาชีใส่ปีป่วยยงช้ากาว่าวันนี้เจมากันนี่อ่ะพ่อกูส่งบินเซงกาคลักกูยินดีจะใส่ไล่ไปแต่นั้นแต่ทัดต่อว่าวิฮ่าเสีย เมื่อเนี่ยเจ๊กรีว่าอเมริกาเหวี่ยงจี้ฮะจะเอาเงี้ยพูดจารุเนี่ยเซบีสันเนี่ยเป็นเมียอความาเลยจ้าบีอัตเตอร์พยายามส่งตัววาบีจะเอาการตั้งแต่เมาท์ชัดเจนพูดจ้าอเมริกาไม่เอาเงินกันเลยจะเอาอเมริกาไปเลยเดียดใจพูดจ้าอันนี้น่ามาชีเดตีข้าเป็นยังกับคงกาพี่ก็เลยเดียดขนาดมารอจะเอาสิโยที่นั่นเช้าเนี่ยมาใจเย่ และจุยกูเกิดขึ้นมาแห่งผิวปีลานี้เรียกว่าวันจีเย่ลาจันปงตัวเนี่ยผิวเย่จีสีอาอย่างว่ากูเชิงพี่อ๋อคลอกกูเพียวไรยาวไปดีที่ใจมารอบจิ้มมากูฉันทำใจปูกาดีจ้าสาววิ่งเอาพ่อเจ้าตัวเลยอ่ะจีมาเลยสวยเชี่ยเลยเลยเตอร์เมนเจกรีบาอเมริกาเย่ว่าวันจีฮะจะนั่งเนี่ยพูดจารุเนี่ยเซบีสันเนี่ยเป็นกว่ามาเลยจ้าอัตเตอร์เจ้าส่งตัวยาวไป จะสิงอพยพเลยสันติจิไรจ้ะจะเอาพยพเลยเจ็บพัฒนาดิเซฮะว่าวันกูมาแม่เมย์ตัวชายนี่ยาและก้าวตาตาแข็งสีก็ไม่เห็นอาการงูเจเจที่เลียพี่องค์นี่อาการจูบีอาการยาววัวมาเดือดจ้าล่าจะไม่ไปนี่วัวปองค์นี่จ้าเลยจ้าจริงว่าวันจีก้าจังชาลากาลูซิโอก็เคก็เพ่บุพี่ลามาจะเอาชีมาเช้านี่ผู้จ้ากูแต่ก้าวไปยังงูพี่แกบุ แต่ที่ไปแล้วไปยังเอาดูดีอาจจะเจ็บจะลายอาจจะมาว่าวันจีอาไปตาจริงลิซี่กันชีเมย์อายุยาววันที่จีจะเข้าเมย์จะไป
จะก้าวต่อมาจีเรนี่ไอ้เนี่ยพี่มาต้องยอมยากสักขั้นสัตว์โตเลยบีเอ็มมาโรผู้จ้าโกเรนี่ไอ้เนี่ยไอ้จังไม่จียาวเลยเรนี่ไอ้เนี่ยไอ้ชิอาโรแม่ไม่เสียจะนอนเล่นน้องจ่ายเงินจะเข้าไปยาบูระพลอยยาบูระเลยลองเอ๋เซนิลากาแต่ตัดดูชาวพี่เอ็มเพื่อนยาจะนอนงาโลจ้ามาจีบอมาแต่ดูทำไม่ถูกชาวบูแล้วจะไล่ขี้ยาเลย ตัวเสียแล้วทุกส่วนสั่นตาจับไปที่จะก้าวต่อมาจีเอชีบะจังโจ้เสนีเสียมีเนี่ยมาเป็นเนี่ยไปกูจ้าเล่นในตัวใจจะน้องเสียมีเนี่ยไปก็ย้อนสักกูชอบปุ๊บเปลี่ยนที่ต่อมาจีบอกมาที่เอาที่เล่นอย่างนี้เลยจะในเรื่องเล่าสามสาวจะน้องชอบเปลี่ยนเส้นเนี่ยใช้ก็เลยปูชุ่มลามิวเลยชอบเปลี่ยนไม่พอยาจ้าเราติดไปหมดใจยาเลยน้องจะในเรื่องงานชอบไม่ดู จ้าบอมยาดองอยู่เดี๋ยวมาพูดอุ้งเนี่ยตัวจริงลูกตัวเชียงใจอยู่ไรพี่เลยเชียงมียาเขม่าตัวก็ที่จะขุดเจ้าเนี่ยเชียงไปต่อมาไหมป้าจะจุดไม่ยุ่ยยาบุ้งเลยจะนอนอะไรสีต่างอย่างตัววิป้าเป็นสีมาเลยมันรู้จะเมาปีเอ้ยเอาทีมีไปกูพี่อะไรแล้วเนาะพี่ไปบ้าบ่จานเนี่ยตัวเชียงอยู่พี่อะจะนอนนี่เนี่ยนี่นี่เลยเชียงอยู่ยาวจ่อเชียงก็สังเอาไปเลยแล้วสิ ยิ่งสมัครว่าตัดดูเจ้าเนี่ยแค่เสกเสกใส่ชาบีอะอดอเจ้าเนี่ยมองยังไงอันนี้เส้นเส้นอยู่เจ้าเนี่ยจะน้องเราจีลาสุยลาพี่องค์เนี่ยมาคุยดับบูปีอ๋อจะน้องอะไรก็ที่ปีทาร์อ่ะแต่ชาวบ้านน้องไม่อยู่เกี่ยวอ่ะพูดกันเลยจะน้องชูดิมลาลูอ่ะเก่งขนาดนี้มองยังไงจะน้องเลยชีว่าเอาตาปีอ๋ออ่ะพูดว่าจะน้องเลิกกูสุยต้องสร้างตึกคู่ขอตาปีอยากดีมีกันอ่ะจะน้องรู้อินเนียร์อยู่แล้วยูทูบอยากปีอ๋อ เลี้ยงเปลี่ยนตัวอะไรลิจะนอนเลี้ยงตัวเปลี่ยนตัวสาวอันนี้สั่งอะไรอยากให้เลี้ยงตัวเจียวเลี้ยงเปลี่ยนเปลี่ยนเช่นเปลี่ยนตัวอะไรไม่น่าจะก็อะไรไอ้เงาเที่ยวดีละไม่อยากจะบอกจุ๋ยเลี้ยงไม่จุ๋ยจะนอนจังมาจีบอยชาวไทยอะไรไอ้เงาชาจีเอ๋ไม่จุ๋ยไม่รู้เว้ยอะไรจุ๋ยไอ้เงาชาวเขยดูสุดดีละสุดดีเอ๋ประตูเล็กกว่าไอ้เช่นจะนอนรู้ยาตาเว้ยคือเราไม่ได้เลี้ยงตัวเว้ย ตัวเบลชอบตัวอะไรอะไรรอจะนอนเล่นไม่ได้อยู่เปล่าถ้าส่วนทุกทุกสัปดาห์สิได้เลยตัวช่วยเจ้าที่เจ้าอย่างไรพะโล่ปงจะนอนไอ้เป็นเลยมาใส่ใจอันนี้เส้นหยุดจะเนี่ยเจ้าไหมชอบเป็นอย่างพี่เนเน่เพ่แต่ไปเจ้ามาตัวเสียจีออกมาช่วยมันได้ยังไงนี่เบาเอ้ยไอ้ยาเส้นนี้ไอ้เมล่ะเสียอ๋อพายยาวเลยเสียรู้คุ้มใจกันเส้นนี้ไอ้ไม่เว้ สิเรนนี่เลยนี่เรนนี่ตั้งรู้เลยยังไงไม่มาบิดแล้วที่ถูกเขาจับมาที่บ้านมาเวลาเขาบาดเสียบริเดียร์ยาชิงอากูจินเซปิเกสันลียาโรซายิเซอาโจซูปุยเจ้าของจับมาเขาล่าเรื่องนี้ในไอซ์เลยทอปิสันเลยด้วยจงลีเว็บจะไปจมารอเอลเลสฮันดาชนียานี่น่าจะเสียงสาวพยาโมซุสันเลียมยาวสาวกูจินเซปิโอมาโมบริเดียร์ยาเลยสามีอพยพอาบินาสมาวโนน่าจะเอาไปเกจัลโลอาลังกูจีซูจมาเร่